কিতা অইলো তে? এই মুখ বেজার করি বইতাছো কেনে? অইছে নাটা কিতা তুমি কও? আজকে আবার কিতা অইলো? আমার উপরে মানুষর যে অত জিদ, অত হিংসা, আমি কুনতা বুঝি না। আমি কার নৌকা ডুবাইলাম আর কার বড়া আমি তাফাই করলাম, কেনে আমার উপরে অত হিংসা? জানর জ্বালায় মনো কর নিজর শরীলটি নিজে কামড়াইয়া খাইলিতাম, বুঝছো নি? কেনে, আজকে আবার কিতা অইছে? আজকে অইছেটা খান আর কইয়া লাভ নাই, কইরাম তুমারে হুনো। দেখো, আমি ফিশারি করলাম, আমার ফিশারির কিগে বিষ চাইরা আমার মাছ কিনতা মারিলিলো। আমি তার কুন ক্ষতি করছিলাম? আমার ফিশারি মাছ কিনতা মারলো, অত সুন্দর মাছ কিনতা অইছিল, চকুর সামনে ফটফটাইয়া ফটফটাইয়া মাছ কিনতা মরিয়া গেলো। বুকটা ধরাইতাম পারছি না। আমার জানর কষ্টে, অউ কষ্টটা যখন মনে অয়, আমি কতদিন পরে, অউ মাছ কিনতা মারার কতদিন পরে আবার আমি উঠছি, আমি কতখান তলে লামছিলাম। তুমি তো বিচার পাইছো, মাছ মারছে তো কিতা অইছে? দেখলায় না, 7 দিন যাইতে না যাইতেউ তার ঘরো আগুন লাগি গেলো। আমি তো তার জ্বলাটা চাইছি না, আমি তো তার ক্ষতিটা চাইরাম না। এ কেনে আমার ক্ষতিটা করলো? আমি কুন বড়াটা তার তাফাই করছিলাম? কত সুন্দর করি করলাম একটা নার্সারি, নার্সারিটা কত সুন্দর অইছে, কি সুন্দর উঠলো, কি সুন্দর গাছ কিনতা, কত মানুষে আইয়া ছবি পর্যন্ত তুলছে আমার নার্সারি, কত ভালা লাগছে। অউ নার্সারির গাছর তলে লবণ দিয়া আমার গাছ কিনতারে মারলো, আমি কিভাবে বরদাস্ত করতাম কও চাই? আমি অউ নার্সারিটা নষ্ট অওয়ার পরে আমি কত কষ্ট করলাম, কতটা দিন আমার গেলো, আবার আমি ঘুরিয়া খাড়া অইবার লাগি। ওভাই হুনো, অত হতাশ অইও না। তুমার নার্সারি গাছো লবণ দিয়া মারছে তো কিতা অইছে? আল্লায় দেখছইন তার হঠাৎ মৃত্যু ঘটাইলিছে। আল্লায় তো বিচার করিলাইছে। বাদ দিলাও, মন তনে ছাড়ি দেও ইতা। অউ যে তুমি আমারে সান্ত্বনা দিরায়, তুমি তো আমারে সব সময় সান্ত্বনা দিরায়। তুমার সান্ত্বনায় তো আমিও সান্ত্বনা পাইরাম। অউ দিনে অটো রিক্সা কিনতা লইলাম, পাঁচটা অটো রিক্সা লইলাম আমি। লইয়া লাগা ঘর চলের 600 টেকা ভাড়া, তারে দেই আমি 1500 টেকা ভাড়া। এরপরেও এ আমারে থাকতে দিল না। ঘরো কারেন্টর কাম, কারেন্টে ডিস্টার্ব করের, ফল্ট ধরা পড়ছে, তারে দেখাইয়া দিলাম। হেও কাম করিয়া দিল না, আমারেও কাম করবার দিল না, আমার গাড়ি গছিনতা জ্বালাইলো। বিচার আচার করিয়া ফল কিতা পাইলাম? ফল পাইলাম একটা ঘুড়ার ডিম। তুমার পাঁচখান অটো রিক্সা জ্বালাইছে তো কিতা অইছে? আল্লায় দেখছো না নি তার বিচার যেন করছইন। তুমার ক্ষতি করছে এক গুণ, আল্লায় তার ক্ষতি করছে নয় গুণ। তার ভিটা মাটি সবতা গেলো। অউ যে সম্পদর বড়াই করলো, অহংকার দেখাইলো হে বড় লোক। আইজকে তো যেহেতু ফতর ফকির, আর তুমি, তুমি তো ঘরর বাদশাও রইছো। অউ দেখো, বর্তমানে একটা চ্যানেল খুলছি। চ্যানেলটা প্রায় 1.5 বছরে কত কষ্ট, দিন রাইত পরিশ্রম করিয়া চ্যানেলটারে কুনু সুরত তুলছি। আইজকে দেখো, অউ চ্যানেলটার লগে লাগি গেছে শয়তান, আয় হ্যাকিং করিলিতো। আচ্ছা, কও চাইন, জানর জ্বালায় কিতা কয়? আরে বেটা, তুই নিজে একটা তৈরি কর, তৈরি করিয়া অকটা দিয়া বড়াই কর। ই আরক বেটার সম্পদো লালচ কইরা, লোভ কইরা, তুই হ্যাকিং কইরা, তুই ইতে বেটা, ইটা কুন ধরনর বেটাগিরি? ইটা তো কুনু বেটাগিরি অইতে পারে না। আমরার খাইছলতটা অইগেছে এমন এক খাইছলত, একজনে একটা বালা করছে, হে উঠতো, তারে উঠতে দিত নায়। তারে রাস্তার মাঝে কিভাবে লামাইল যায়, টাইনা কিভাবে লামাইল যায়, অউ চিন্তা করে। আল্লায় যুদিন কেউরে তুলতো চায়, বন্দায় লামাইতো পারবো। অউ দিনে আমারে, আমার ফিশারির মাছ মারলো, আমি আটকিছি, আল্লায় একবায় না আরবায় আমারে দিছে। অউ দিনে আমার নার্সারির চেরা জ্বালাইলো, আমি আটকিছি, একবায় না আরবায় আল্লায় আমারে তুলছে। গাড়ি গছিনতা জ্বালাইলো, একবায় না আরবায় আল্লায় আমারে তুলছে। আইজকে তুই আমার চ্যানেল লইয়া টানাটানি কররে, কিতা অইবো? আমার কপাল যাইবো কিনি? কিন্তু আমার যে দর্শকগুলা আছে, এরার লাগি আমার বেশি কষ্ট লাগবো। ও ভাই, হুনো, অত নিরাশ আর অত হতাশ অইও না। তুমার ক্ষতি যে করবো, আল্লায় তার ক্ষতি করবো। দেখবায় অতি তাড়াতাড়ি আল্লায় তার উপরে গজব আর আযাব নাজিল সৃষ্টি করবা। তুমি আল্লার উপরে ভরসা রাখো। ও, তুমার দেওয়া সান্ত্বনায় তো আমি ঠিকউ আছি। ইরকম লক্ষ্মী বউ যুদি মানুষর ঘরে ঘরে থাকে, তে সবাই সুখী অইযিবো। আচ্ছা, যা, তুমি অনো বও, আমি তুমার লাগি ভাত লই। সারাদিন তো পেটো কিচ্ছু পড়ছে না, পেটটা খালি। যাও, ভাত লও।